안녕하세요. 그린라이프 센스입니다. 오늘은 명이나물이라고도 하는 산마늘의 항암 효능과 부작용, 주의사항 등을 알아보도록 하겠습니다. 명이나물은 백합과에 속하는 다년생 초본이죠. 울릉도와 설악산, 백두산을 비롯한 주로 북부 지방에서 많이 자생하고 있습니다. 명이나물은 꽃이 예뻐서 관상용으로도 많이 재배하고 있는데요. 식용으로 많이 먹습니다. 키 높이는 25에서 한 40cm 정도 되고요. 명이나물은 울릉도에서는 이른 봄에 먹는 주요한 산나물의 하나로 꽃은 5월에서 7월 사이에 피고요. 한국, 일본, 중국, 시베리아 동부, 캄차카 반도 등지에 분포한다고 합니다. 명이나물은 토양에 부엽질이 풍부하고 약간 습기가 있는 방그늘에서 잘 자라는데요. 잎은 약간 흰빛을 띤 녹색으로 길이는 2 내지 30cm 정도 되고요. 폭은 3 내지 10cm 가량 됩니다. 꽃은 5월에서 7월 사이에 피는데요. 줄기 꼭대기에서 흰색으로 뭉쳐서 피는데 팥꽃과 모양이 비슷하게 둥근 편이며 명이나물 전체에서 마늘 냄새가 많이 납니다. 명이나물은 달래나 마늘과 비슷한 아릴 성분이 있는데요. 메틸 아릴 디슬파이드, 메틸 아릴 트리슬파이드와 디아릴 디슬파이드가 들어있어서 마늘과 비슷한 특유의 냄새가 납니다. 또 사포닌과 당이 함유되어 있습니다. 명이나물의 유래는요, 울릉도에서 봄에 눈 속에서 자라는 명이라는 맛이 좋은 산나물이 있는데 옛날 울릉도 개척 당시에 식량이 부족해서 긴 겨울을 지나고 나면 굶주림에 시달리는 사람이 많았다고 합니다. 그래서 마을 사람들은 눈이 녹기 시작하면 산에 올라가서 눈을 헤치고 나무를 캐어다 먹었는데 목숨을 잃었다고 합니다. 그래서 이름을 명이라고 붙이게 되었다고 합니다. 명이나물의 효능은요, 성기능을 강화하고 몸을 따뜻하게 합니다. 기운이 약하거나 맥이 느린 사람들의 정신적 긴장을 풀어주는 효과가 있습니다. 아릴 성분을 갖고 있어서 암세포의 성장을 억제할 것으로 추정되는 식품이라고 합니다. 다만 아직 이에 대한 임상 연구 보고는 없다고 합니다. 명이나물의 효능은 마늘과 비슷한데요. 위장 질환을 치료하는 데 특히 헛배불은 증상, 위염, 생리불순, 신경쇠약, 기관지염 등에 사용하고 맥이 느리거나 약한 사람들의 심장병에도 효과가 있습니다. 이른 봄 산골 마을 장터에서 할머니들이 산마늘을 캐어내다 파는 모습을 간혹 볼 수 있는데요. 울릉도 사람들은 산마늘로 떡을 해먹기도 한다고 합니다. 꽃이 피기 전에 식용하고 꽃이 피면 맛이 쓰고 독성이 있기 때문에 5월 이후에 파는 산마늘은 사지 않는 것이 좋습니다. 비늘 줄기는 붉은색 껍질로 쌓여 있는데 주로 이 부분을 식용하거나 약용합니다. 또 잎과 줄기로는 김치나 장아찌를 해먹고 최근에는 참새 채소용으로 인기가 높습니다. 최근 산마늘에 당뇨, 간염 등 각종 간질환, 콜레스테롤, 고지혈증, 항암 성분들이 들어있는 것으로 밝혀져서 건강식품으로 인기가 매우 높습니다. 가을에 알뿌리를 캐다가 물로 씻은 다음 생채 그대로 쓰거나 햇빛에 건조시켜 약재로 사용하는데요. 산마늘의 양리작용은 우리가 일상적으로 먹는 재배한 마늘과 같으며 강한 항암작용이 있습니다. 특히 방광암에 좋다고 합니다. 산마늘 죽은 알뿌리 30g과 맵쌀 60g을 함께 섞어 마늘 죽을 쑤어 먹으면 중년기와 노년기의
폐결핵 치료에 효과가 있습니다. 고혈압과 동맥경화에 매우 좋다고 합니다. 그런데 위가 나쁜 사람은 먹지 않는 것이 좋습니다. 산마늘주도 있는데요. 자양강장에 좋은 효과를 볼 수 있습니다. 알뿌리를 토막 내어서 300g의 소주에 담그는데요. 가끔 휘저어주면서 냉암소에서 2~3개월 숙성시킵니다. 하루 한 번 20g에서 40g 정도 음용하면 좋습니다. 산마늘에 대한 학자들의 연구가 많이 진행되고 있는데요. 방광암의 기능을 56% 저하시키고 콜레스테롤도 크게 낮춘다는 것이 보고되었다고 합니다. 산마늘의 효능은 일반 마늘과 마찬가지인데요. 일반 마늘에 대한 연구 실적에서 밝혀진 것을 보면 동맥경화증, 고혈압, 전염성 장균, 위염, 당뇨병 등의 치료약으로 쓰이며 근위약, 가래약, 살균, 구충약 등으로 쓰입니다. 또 장무력증, 간염, 당남염, 유행성 감기, 만성 변비, 화농증, 기침 등에 사용합니다. 약용으로 먹을 때는 생마늘 그대로 섭취해도 되고 즙을 내고 술을 담그고 마늘죽으로 또 불에 구워 먹는 등 여러 가지 방법이 있는데요. 마늘이 힘을 길러주고 여러 가지 질병을 고친다 하더라도 너무 많이 먹으면 위장이 상하므로 주의해야 합니다. 산마늘의 알뿌리는 민간에서 비타민 결핍증, 구충약, 위장질환, 월경이 없을 때, 땀을 낼 때, 신경쇠약, 심장병, 기관지 질병 등에 두루 쓰여 왔으며 오래 복용하면 눈이 맑아진다고 합니다. 잎과 줄기도 마찬가지입니다. 생잎을 봄부터 6월경까지 나물로 무치고 쌈으로 먹습니다. 산채로서는 고급품으로 손꼽히며 감칠맛이 있습니다. 인경을 각종이라 하여 약용하는데요. 8월에서 9월 사이에 채취하여 햇빛에 말리거나 생것으로 씁니다. 효능으로는 온중, 건이, 해독의 효능이 있는데요. 청혈의 효능이 있습니다. 그리고 종자는 설정을 치료합니다. 맛은 맵고 성질은 약간 따뜻한데요. 소화불량, 신복통, 독사교상, 창독, 광란, 리병, 감기, 신경통, 건망증, 불명증, 월경불순, 기관지염, 고혈압, 동맥경화증, 조루증 등을 치료합니다. 한여름에서 가을까지 채취하여 햇빛에 말리거나 날 것을 그대로 이용하며 말린 것은 쓰기에 앞서 섬유질의 껍질을 벗겨야 합니다. 너무 많이 먹으면 위장이 상하므로 주의해야 합니다. 약효는 비늘줄기에, 그러니까 알뿌리에 있고 8월에서 9월에 채취하여 섬유망 제거 후 햇빛에 건조하여 씁니다. 성미는 따뜻하며 맵습니다. 독성은 없고요. 온중, 건이, 해독의 효능이 있고요. 소화불량, 신복통, 옹종, 독충교상, 장기 악독을 치료합니다. 그리고 종자는 설정을 치료합니다. 산마늘은 잎의 생김새가 은방울꽃이라고 있습니다. 은방울꽃과 비슷하지만 보다 넓고 크며 부드럽습니다. 은방울꽃은 식용으로 사용할 수 없는 독초입니다. 제가 그 은방울꽃도 있는데요. 이거를 비슷해서 없애버릴까 그런 생각 중입니다. 아주 헷갈려서. 그리고 잘 알지 못하는 사람이 자생 산마늘을 함부로 채취하다가 은방울꽃을 잘못 채취하지 않도록 조심해야 합니다. 강장 보호에는 비늘줄기 4 내지 5g을 1회분 기준으로 달여서 1일에 2 내지 3회씩 일주일 이상 복용하면 좋습니다. 건이는 비늘줄기 3 내지 5g을 1회분 기준으로 달여서 1일에 2, 3회씩 열흘 정도 복용하면 좋습니다.
독충 해독에는 비늘줄기 5g을 1회분 기준으로 달여서 4 내지 5회 복용하면 됩니다. 소화불량에는 비늘줄기 4 내지 5g을 1회분 기준으로 달여서 1일에 2, 3회씩 일주일 정도 복용하면 됩니다. 신복통에는 비늘줄기 4 내지 5g을 1회분 기준으로 달여서 1일에 2, 3회씩 나누어 일주일 이상 복용합니다. 풍에는 비늘줄기 4 내지 5g을 1회분 기준으로 달이거나 환제 또는 산제로 하여 1일에 2, 3회씩 복용하면 됩니다. 명이나물은 달래와 비슷한 특성을 가지고 있으며 몸에 열이 많은 사람은 먹지 않는 것이 좋습니다. 사상의학적으로 봤을 때 소음인 체질에게 잘 맞는 음식이며 익히지 않는 나물이나 비늘줄기는 그 약성이 강하기 때문에 서양인 체질은 많이 먹지 않는 것이 좋습니다. 또 명이나물은 박새와 비슷하기 때문에 박새라고 있는데요. 매우 흡사합니다. 또 은방울꽃이라고 있는데 이것과도 매우 흡사한데요. 은방울꽃도 독초입니다. 두 종류 모두 주의해야 합니다. 박새는 여러 장의 잎이 촘촘하게 어긋나 있고 잎맥이 많고 주름이 뚜렷하며 명이나물은 마늘 냄새가 납니다. 명이나물은 마늘과 달리 비늘줄기보다는 잎을 식용으로 합니다. 한 번에 10 내지 20g을 달여서 먹거나 소금에 절여서 먹는데요. 명이나물을 약용으로 할 때는 가을에 땅 속에 비늘줄기를 캐서 그대로 달여 먹거나 햇빛에 말렸다가 달여서 먹습니다. 복용량은 잎과 동일합니다. 지금까지 그린라이프 센스였습니다. 더 좋은 정보 알림에 노력하겠습니다. 좋아요, 구독 버튼 부탁드리겠습니다. 감사합니다.